清。我想哭，你可不可以暫時別要睡？假如讓我說下去，任我想，我最多想一覺睡去。喺呢首歌入邊，夕夜製造咗一個令人好心碎嘅場景。落住暴雨嘅夜晚，我突然間諗起你，於是我打電話俾你，我想同你講我而家擔驚受怕嘅心情。電話嗰邊傳嚟你把聲，但係你好似聽落好唔耐煩，你好似淨係想早啲收線，你想早啲瞓覺。而呢個時候，呢首歌入邊嗰個主角就諗咗起嗰句最經典嘅：你對我已經唔係好似以前咁啦。當然啦，都分咗手啦，你仲奢望佢好似以前點嘅樣啊？離開不應再打攪愛人，對不對？任我想，我最多想一覺睡去，期待你也至少勸我別勞累，但我把談情的氣力轉贈誰？跟你電話之中講再會誰？暴雨天，我至少想過掛念你，然後你最多會笑着迴避到底，明明不更揭多力疲，就當我還未放鬆自己。我想看你可不可以暫時別要睡，陪着我像最初相識我當時未怕累，但如果說下傻得我彼此怎能愛下去？暴雨中我到底怎麼要害怕？難道你無颱風會決定留下？但我想如留低這夜倒下來，就算臨別亦有痛。電話我怕死，你可不可以暫時別要睡，陪着我，讓我可以不靠安眠藥進睡。但如果說下去，亦無非逼你一句話，如今跟某位同居。我的天，你可不可以暫時讓我睡？忘掉愛尚有多少工作，失眠亦有罪。但如果願下去，或者傻得我通宵找誰接下去？